వెల్కమ్ టు గోపాల్ రెడ్డి యోగా. ఈరోజు మనము వెల్లుల్లి తెల్లబాయిని ఎలా వాడాలో తెలుసుకుందాము. తెల్లబాయితో అంటే వెల్లుల్లి వల్ల ఇమ్యూనిటీ పవర్ పెరుగుతుంది. దాన్ని మనం ఎలా తీసుకోవాలి అనే దాని గురించి చూద్దాము. బ్లడ్ తగ్గినా కూడా ఇంప్రూవ్ అవ్వడానికి కూడా ఈ వెల్లుల్లి బాగా ఉపయోగపడుతుంది. తెల్లగడ్డ తెలుసు కదండి, రసంకి ఎట్లా వేస్తాము అవి ఇవి. వీటిని ఇలా దీన్ని అన్నంలో కానీ ఇడ్లీలో కానీ పెట్టేసుకొని 40 days ఈ వెల్లుల్లిని మనం తీసుకుంటే, అంటే 3 పూట్ల 3 తీసుకోవాలి, 40 days తీసుకోవాలి. ఇమ్యూనిటీ పవరు బాగా పెరుగుతుంది. అలా చేయండి. పిల్లలైతే కొంచెం చిన్నది, పెద్దవాళ్ళమైతే ఇట్లా మీడియం సైజ్ తీసుకోవచ్చు. ఇంకొకటి, ఈ వెల్లుల్లి దగ్గు కూడా బాగా తగ్గుతుంది. కఫం చేరినప్పుడు ఈ వెల్లుల్లిని కొన్ని వేసుకొని ఇట్లా దంచుకోవాలి. దంచుకొని దాన్ని రసం తీసుకోవాలి. దీంట్లో కొంచెం చెమ్మ రాకపోతే కొంచెం వాటర్ వేసి కొంచెం మళ్ళీ ఇట్లా రసం వస్తుంది. చాలా బాగా తగ్గుతుంది దగ్గుకు మాత్రము. ఈ సీజన్లో దగ్గులు వస్తుంటాయి కదా, ఇలా తీసుకొని ఒక 3 పాయలు. పిల్లలకైతే ఇంత, చాలా కొంచెం. దీంట్లో కొంచెం తేనె కలిపి రంగిలించి పోసేయండి వాళ్ళకి. ఈవినింగ్ కానీ నైట్ కానీ, పరగడుపును కానీ ఖాళీ పొట్టుతో ఉన్నప్పుడు తీసుకోవచ్చు. మనం పెద్దవాళ్ళమైతే కొంచెం ఎక్స్ట్రా మనం కూడా తేనె కలుపుకోవచ్చు, లేదా కొంచెం సాల్ట్ వేసుకోవచ్చు. చాలా బాగా ఘాటుగా ఉంటుంది ఇది. ఈ ఘాటు వల్ల మన దగ్గు అనేది తగ్గుతుంది. చాలా బాగా ఉపయోగపడుతుంది. పిల్లలకైతే ఒక 3 drops పాలల్లో కలిపేసి పోయొచ్చు. 5 years పైన అయితే కొంచెం ఎక్కువ వేసుకోవచ్చు మోతాది. వాళ్ళకైతే ఒక తెల్లగడ్డ, మనకైతే 3 తీసుకోవాలండి. వెల్లుల్లితో ఎన్ని ఉపయోగాలు. ఇది అప్పట్లో కూడా ఈ వెల్లుల్లి రసాన్ని దగ్గు వచ్చినప్పుడు ఇట్లా వెనకాల స్పూన్లో వేసి నాలుకి చిన్నాలకు ఉంటుంది కదా, దానికి పెట్టేవాళ్ళు. అంటే చిన్నాలకి పడింది, దగ్గు తగ్గట్లేదని. అప్పుడు టక్కన తగ్గేది. అప్పట్లో చేసేవాళ్ళు పాత రోజుల్లో. కావాలంటే మీరు పెద్దవాళ్ళు ఎవరైనా ఉంటే అడగండి. చాలా బాగా రిలీఫ్ ఇస్తుంది ఈ తెల్లబాయి ఈ వెల్లుల్లి రసము. చూశారు కదా మన హోమ్ రెమెడీ. తెల్లగడ్డతో ఇమ్యూనిటీ పవర్ని పెంచవచ్చు, కఫాన్ని అంటే దగ్గుని తగ్గించుకోవచ్చు. చాలా బాగా ఉపయోగపడుతుంది. దీన్ని 3 days ఖచ్చితంగా తీసుకోండి. ఇది రసాన్ని తేనె కలుపుకోండి, లేదా కొంచెం సాల్ట్ కలుపుకోండి, లేదా ఉత్తగా తీసుకునే వాళ్ళు కూడా తీసుకోవచ్చు, ఏం ప్రాబ్లం లేదు. కానీ అది తీసుకోవడం వల్ల మీ దగ్గు అనేది ఖచ్చితంగా తగ్గిపోతుంది. ట్రై చేయండి. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి. అలాగే ఈ వీడియో ఉపయోగం అనుకుంటే షేర్ చేయండి. అలాగే కామెంట్ రూపంలో తెలియజేయండి. ఏమైనా సలహాలు ఉంటే ఇవ్వండి. ఇంకా ఈ వీడియో చూసినందుకు ధన్యవాదాలు. థ్యాంక్ యూ. అలాగే సబ్స్క్రైబ్ చేసుకోండి.